यहाँ देशो चौचन दाम लॉलीपॉप चावंती बंदे तैयार है चौचन तू दाव का जरा सबर करो। ऐसे छात ना दे कोयलाती तो बांधे चौचन ना तीन देते कोयलाती मानसी दीचिन नी देतने ऐसे नोन पोले तुम्हारा मैं ताई नोटो था तीन थाई जरो ना तो बाहर तो भी तीन देते मानते दिखने देत निकन ताई थे अब नॉन पौने नो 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 नोनी पॉप मोदा ना दे हमारे अब दूध तीन देते या तो हम तामू टेक्टाइल टोटल तामू नोनी पॉप मोदा ना गया ध्यान है अपन ताई नोटे नोल पने तमने रुको जरा सबर करो। ऐसे छात ना दे कोयलाती तो बांधे चौचन ना तीन देते कोयलाती मानसी दीचिन नी देतने ऐसे नोल पोले तुम्हारा आइते আমার তো দে বন্ধু দন্নে আমি নদিন বিস্কুট দিতি দে আমার তো আপা না বাদাল গুনা কাল গো আমার না দে তো তিন ডালি তিন আনছে বন্ধু তুনে টালাইতে দে মনে আমার তো দে বন্ধু দে তো মলে না তুমি তো ভাই তো না গালি কেনে নাই তুনে দে হ্যাঁ তুমি তো আতেল তুই না বন্ধু তেলাইতে ন মনে আমার তো দে এত তাঁদা দিয়ে তো না বন্ধু দিয়ে এত তাঁদা দিয়ে বন্ধু তুই না আমি তেলাইতে লমো এত দুধে তাঁদা দিয়ে দিয়ে বন্ধু আমার তো দিয়ে তো না বন্ধু দিয়ে হ্যাঁ ওদিন তুই তাঁদালি তেলাইতে আমাদের তুই দেও নাই আমার মনে আছে তুই তাঁদানি তেলাইতে আমাদের দেও নাই আর তুই তোর তো ভাই তুই তিনা ডালি তিনে দিয়েছে তো নাটি আবার মিথ্যা তো নাই না বন্ধু আমি তো না যে মিথ্যা তো না ছোটি আবার তাই আমি তিন ডালি আনছে তুলে না আমি তিনা গেলতে খেলাইতে লম বন্ধু দে তোর একটু দে হ্যাঁ এত দিবি এত তুই বিতে কল বন্ধু আমার দুগ্গ দিব দে বন্ধু দে এত বেশি এত দিবি না তুই দে